আসসালামু আলাইকুম। একটা কড়াই বইরাম চুলার মাঝে, দিছি বিসমিল্লাহির রহমানির রহিম 3 চামচ পরিমাণ সানফ্লাওয়ার তেল, আধা কাপ অইযিবোগি। তেল গরম অওয়ার পরে দিলাম 8-10টা রসুনর কুয়ারেক, ছোটো ছোটো করি ফলিয়া। রসুন ব্রাউন অইবো তেলর সাথে। দেখতে থাকউক্কা ভাই বইন অকল, আশা করি তুমরার গেছে ভালা লাগবো। বেশি লম্বা ভিডিও নায়, যাইও না তুমরা, চেষ্টা করবায় দেখবার। সবাইরে অনুরোধ করি লাইক দিয়া ভিডিওটা দেখার জন্য। এখন ব্রাউন অই যার রসুনগুলা, পিয়াইজ এড করি দিমু। পিয়াইজ দিলাম, কাটিয়া রাখছি ধইয়া একটা পিয়াইজ, দিমু 1 চামচ লবণ, টেবিল স্পুনে দিমু। যদি কারো ভালা লাগে ভিডিওটা শেয়ার দিতা পারইন। আর সবাইরে অসংখ্য ধন্যবাদ, রঙ্গিলার পাশে আছো, রঙ্গিলার ভিডিওগুলা দেখরায়। অনেক দোয়া, অনেক ভালোবাসা রইল। কইবায় তুমরা কেমন লাগলো আজকে জলফাই রান্দা মিরকা মাছ দিয়া। আমার গেছে খাইতে এত স্বাদ লাগছে, আসলে স্বাদ লাগলে কি অইবো, আমি এখন কুনু মাছই খাইতাম পারতাম না, আমার শরীলো অ্যালার্জিক রিয়াকশন করের। শিরা খাইছি, একটা জলফাই খাইছি, শিরা কিতা জুল। পিয়াইজ দিলাম, একটু লাড়াচাড়া করমু, গুড়িয়া রাখমু, পিয়াইজটা কষানি অইবো, তারপরে আইয়া মশলা এড করমু। কেমন আছো রঙ্গিলার ভিউয়ার ভাই বইন অকল, নাতিন অকল? এখন আস্তে আস্তে খুব সুন্দর মতে পিয়াইজটা কষানি অইছে রসুন আর তেলর সাথে। মাশাআল্লাহ, দেখতে অনেক ভালা লাগের গিয়া। কিতা করি, মশলা এড করিলাই। দিলাম আধা চামচ তনে চার চামচ দিয়া, আধা চামচ মরচর গুঁড়া, আধা চামচ হলদির গুঁড়া, আর টেবিল স্পুনে দিলাম গিয়া কারি পাউডার 1 চামচ। ভালা করি পিয়াইজ রসুনর সাথে মশলারে কষাই। মিরকার মাছরে লবণ দিয়া সুন্দর করি ধুইয়া রাখছি। জলফই রাখছি, কিতা কয় তৈকর না কিতা, দুই টুকরা থুইছি জলফইর সাথে। লোকে বলে, বলে রে, ঘরবাড়ি ভালো নয় আমার। লোকে বলে, বলে রে, ঘরবাড়ি ভালো নয় আমার। এখন পিয়াইজ মশলার সাথে দিয়া একটু পানি দিলাম, আর বারো সুন্দর মতে কষাইয়া নেই। তারপরে ধুইয়া রাখা মাছ এড করমু। সবাইর রান্দা অনেক সুন্দর অয়, আমি দেখি গিয়া। তুমরাও কইবায় আমার রান্দাটা কিলা লাগছে গিয়া। লোকে বলে, বলে রে, ঘরবাড়ি ভালো নয় আমার। লোকে বলে, বলে রে, ঘরবাড়ি ভালো নয় আমার। কি ঘর বানাইমু আমি শূন্যের মাঝার, লোকে বলে, বলে রে, ঘরবাড়ি ভালো নয় আমার। ভালা করি ঘর বানাইয়া কয়দিন বাঁচমু আর। আরে ভালা করি ঘর বানাইয়া কয়দিন বাঁচমু আর। আয়না দিয়া চাইয়া দেখি পাকনা চুল আমার। লোকে বলে, বলে রে, ঘরবাড়ি ভালো নয় আমার। এই না ভবে হাসন রাজায় ঘর দুয়ার না বান্ধে। এখন কিতা করি, একটু গুড়িয়া রাখি দিমু, জলফই মাছর সাথে কিছু কষানি অইবো। তারপরে পাতলা লাম্পা শিরা দিমু, বেশ করি পানি দিমু, বক বক করি উতরাইবো, চুলার গ্যাস অফ করমু। লোকে বলে, বলে রে ঘরবাড়ি ভালো নয় আমার। এই না ভাবে হাসন রাজায় ঘর দুয়ার না বান্ধে, হায় রে। এই না ভাবে হাসন রাজায় ঘর দুয়ার না বান্ধে। কোথায় নিয়া রাখবায় আল্লায় তার লাগিয়া কান্দে। লোকে বলে, বলে রে, ঘরবাড়ি ভালো নয় আমার। মাশাআল্লাহ, দেখছো নি, খুব সুন্দর অইছে তরকারির কালার। দত্তরিত খালি কই তরকারির কালার। টেঙ্গা টক, জলফই টক। খুব মজার, জলফই দিয়া, মিরকা মাছ দিয়া, পাতলা জুলে, হলুদ কালারর মতো শিরা করলে। আসলে মরিচ তো কমাইয়া দিছি গিয়া। আমার মরিচর কালার বেশি, আমার লাখান লাল। লাল টুক টুক, লাল টুক টুক কালার গিয়া, তাই সুন্দর লাগে গিয়া। আসলে আমি মরিচ একটা খাই, ইন্ডিয়ান কি জাত মরিচ জানি গিয়া। এদা এত কালার একটার মাঝে গিয়া। এই রাজা, টিআরএস, এগুলা আমি খাই না গিয়া। দূরো মাছ ভাঙ্গি যিবো, বেশি লাড়রাম। কইবায় ভাই বইন অকল, ভিউয়ার অকল, নাতি নাতিন অকল, কিলা লাগলো রঙ্গিলার তরকারি রেসিপিটা, টক, টেঙ্গা টক, জলফাই টক। তো ভালা থাকবায় সবাই, সুস্থ থাকবায়। আস্তে আস্তে চুলার গ্যাস অফ করি লাইমু। বেশি লাড়ি আমি তরকারি, আমার খুব ভালা লাগে লাড়তে গিয়া। ফাটছে কত সুন্দর অইয়া বেলফইটা, কত সুন্দর লাগে। আসলে বেলফই আমি, জলফই আমি অত বেশি ভালা পাই না, আমড়া ভালা পাই, আমার আমড়া বেশি মজা লাগে। আজকে আমড়া নাই করিয়া জলফইও রানছি। সবার লাগি দোয়া রইল, দেখা অইবো আরবার। আসসালামু আলাইকুম, আল্লাহ হাফেজ, ভুল ত্রুটি ক্ষমা করবা।